馬太福音13章。該日，耶穌離開屋下，去到湖上，坐在嗰位，有一大群人出現到佢面前來，所以佢上船去坐定，眾人企在湖上，佢就用比喻對佢哋講千道道理。佢講：有一個為種嘅出去為種，其為嘅事。有條種子落在路上，掉喺地裏，將其條殺掉；有條落在泥淺淺嘅石頭地上，因為泥淺淺，種子輕腳就爆芽出來，日頭出來一曬，嫩芽就枯燥脫去，因為根無拉沉；有條落在泥嘅地背，泥嘅抬起來，將秧嘅結定。另外有條種子落在好泥地背，長大結子，有條收成100批，有條60批，有條30批。耶穌結論講：有耳講好聽嘅人就愛聽。學生來見耶穌，對佢講：你對大眾講話，樣板愛用比喻呢？耶穌應講：關係天國嘅奧秘，只有本二條地，總係無本二條地。因為已經有嘅愛本己限卡道，本己有好存，無嘅連其所有嘅一絲絲的也愛搶走。為咗兩個緣故，我用比喻對佢哋講話，因為佢哋看也看唔實，聽也聽唔入耳。心也唔會明白，這係應驗先知以賽亞嘅預言，佢傳上帝嘅話講，你哋聽了又聽，總係唔會入耳；看了又看，總係唔會了解，因為這子民嘅心淺鈍，佢哋要耳光背背，目珠霎霎，那唔係咁樣，佢哋嘅目珠會看得到。耳光會聽得入耳，心也會明白，佢哋就會回心轉意，愛就會醫好佢哋。總係你哋係有福氣嘅人，因為你哋嘅目珠看得到，耳光也聽得到。愛實在老你哋講，頭擺有千道先知老義人想愛看你哋所看到嘅，總係冇看到。想愛聽你哋所聽到嘅，也無聽到，所以你哋愛明白兩位中嘅比喻係乜嘅意思。佢聽了天國嘅真道，仲係無明白嘅人，就像種在路上嘅種子，嘅邪惡者來到，就將種在其心中嘅真道搶走。嘅種在石頭地上嘅種子，係指人聽了真道，臨時歡喜接受，總係真道在其心中當根無成，存無結構，一下遇到真道遇到困難，也係迫害，前腳就跌倒。嘅種在泥嘅地背嘅種子，係指人聽了真道以後，神發嘅操心，老錢財嘅誘惑，將真道協定。無法度結果子，嘅種在好泥地背嘅種子，係指人聽了真道，有了解就結果子，有條收成100批，有條60批，有條30批。耶穌能愛對佢哋講一個比喻，佢講：天國可比有人將好麥種種在田旁，有一暗部。大家碎木嘅時，對鐵來，為派嘅在麥嘅中間就走脫；到麥嘅打穿嘅時，派嘅也抬起來。田主嘅僕人來對佢講：頭家，你為在田旁嘅咁係好麥種嗎？呢條派嘅到底係對哪位來嘅？佢應講：呢係聽人做嘅。僕人就問講：你愛我哋去將派嘅綁脫麼？佢講唔是，因為你哋綁派嘅事，驚怕會連麥嘅也綁到。
又在麦嘅同派嘅向下睇。等属國嘅時，我會吩咐屬國嘅工人先將派嘅綁出來，捆定放在火中去燒，然後將割麥嘅輸入我嘅倉庫。耶穌能愛對佢哋講一個比喻，佢講：天國可比一粒芥菜籽，有人將其種在田土，這種子比其他一切嘅種子較細，總係睇起來後，就比培養菜較高大，其生做一條樹，連飛鳥也在其嘅樹枝當高做到。耶穌用能愛一個比喻對佢哋講：天國可比發酵，由富人家拿來放在40公升嘅麵度，使幾台麵全部發起來。呢道道理，耶穌隆重係用比喻對眾人講嘅，冇一擺佢唔係用比喻對佢哋講，佢咁樣做係愛應驗先知所講過嘅話。我愛用比喻對佢哋講，將創造世界以來肯定嘅事講俾佢哋聽。耶穌離開眾人入屋度去，學生又來問佢講：請老我哋講，田土嘅派嘅呢個比喻係乜嘅意思？耶穌按講：佢為火中嘅係人子，田係呢個世界，火中係屬天國嘅人，派嘅係屬嘅邪惡者嘅人。為派嘅嘅對鐵就係魔鬼，屬國嘅時節係世界嘅末日，屬國嘅工人係天使。到末日，作惡嘅人愛將派嘅同樣本人綁出來，跌落火中去燒。人子愛派佢嘅天使，將佢嘅國地位給到害人犯罪，留一切作惡嘅人隆重捉起來，跌落火爐。才給為佢哋為太教咬牙切齒，這時人人在佢哋天父嘅國地位，為發光像日頭一樣，有義工好談嘅人就愛談。天國可比財寶空在田土，有人發現就將其撿起來，然後歡歡喜喜將自家所有嘅全部賣得去買嘅田。天國又可比一個城裡人尋貴重嘅珍珠，佢尋到一粒非常貴重嘅珍珠，就去賣佢所有嘅一切來買這粒珍珠。天國又可比五명圍在湖內來打各種嘅魚，명嘅一晚打魚嘅將其來上來，坐在岸上，將魚嘅分類。托好嘅放落桶度，將壞嘅撇脱。世界嘅末日也係像一樣，天使愛出去，將壞人對好人當中分別出來，撇落火爐地背，才結為佢哋為太教咬牙切齒。耶穌問佢哋講：呢條話你哋全部了解冇？佢哋按講：了解。耶穌講：一樣，每一個進學教時上做天國嘅學生，就像一家之主對佢嘅倉庫將新老舊嘅東西全部搬出來。耶穌講了呢條比喻，就離開嘅地方，轉到自家嘅家鄉，才非常高興人。聽到嘅人隆重親奇怪，講：這三人對那位得到這樣嘅智慧，又會行善講咯。這個唔係嘅木上嘅來嘛？這咩唔係安多瑪利亞嘛？雅各、約瑟、西門、老猶太，唔係假老太嘛？而家到老妹間唔係喺猜我到呢位嘛？兩人到底係對那位得到了一切呢？佢哋就氣質佢，耶穌對佢哋講：除了在自家嘅本鄉本家以外，
顯得全部屬人尊敬。因為佢哋唔肯信耶穌在基位超無行傳道神蹟。